항암 끝나자마자 건강식품 공구로 난리라고 유방암 진단 이후 치료에 전념해왔던 박미선. 첫 복귀는 블루베리즙 공구였는데요. 아프면서 제일 중요했던 게 잘 먹는 거였다며 직접 제품을 섭취하는 영상을 공개했는데 하지만 반응은 좋지 않았습니다. 응원했는데 공구는 아쉽다. 아쉬울 것 없는 분이 왜 장사를? 특히 암 환자에게 농축즙은 위험하다. 건강식품 공구는 한우분들을 위해서라도 더 조심했어야 한다는 우려 섞인 목소리가 이어졌죠. 이에 박미선은 직접 댓글로 맨날 노는 것도 지겨워서 하는 거다. 항암 치료는 이미 끝났고 지금은 휴식기라며 해명했는데요. 이후 논란이 커지자 다시 글을 올려 불편했던 분들께는 사과했지만 공구 자체는 중단하지 않았습니다. 암 환자였던 연예인이 좋다고 말하는 건강식품이 암원우분들에게 어떤 영향을 미칠지 깊이 고민했으면 어땠을지 아무쪼록 건강한 복귀하시고